운문혈은 폐경의 두 번째 혈자리로 폐 기능과 흉부 순환에 직접적인 도움을 주는 중요한 자리입니다. 위치는 쇄골 바로 아래, 어깨 앞쪽 오목하게 들어간 부분에 자리하고 있습니다. 이 부위는 손가락을 쇄골 아래에서 어깨 쪽으로 이동시키면 자연스럽게 발견되는 지점이며, 팔을 들어 올리면 갈비와 어깨의 움직임이 느껴져 위치가 더욱 명확해집니다. 손가락으로 부드럽게 눌러보았을 때 묵직하거나 아픈 느낌이 있다면 폐 기운이 막혀 있거나 어깨 앞쪽 근육이 긴장되어 있다는 신호일 수 있습니다. 운문혈은 전통적으로 폐 기능을 강화하고 호흡기를 보호하는 데 널리 활용되었습니다. 기침이나 가래가 오래 지속되는 경우, 가슴 앞쪽이 답답하거나 숨이 잘 들어오지 않을 때, 혹은 어깨 앞쪽에 뻐근함이나 통증이 있을 때 효과를 기대할 수 있습니다. 감기 이틀째처럼 목과 기관지가 예민해지는 시기에도 도움을 주는 것으로 알려져 있습니다. 또한 흉부의 열을 내려주고 기운의 흐름을 부드럽게 만들어 천식이나 만성 기침 같은 증상에도 자주 사용됩니다. 지압 방법은 어렵지 않습니다. 손가락 끝으로 천천히 눌러 5초에서 10초 정도 유지한 뒤 가볍게 풀어내는 방식으로 2에서 3회 반복해줍니다. 강한 자극보다 부드러운 압이 더 적합하고, 지압하는 동안 호흡을 깊고 안정적으로 가져가면 효과가 더욱 좋아집니다. 어깨의 혈류가 정리되면서 폐로 향하는 기운도 자연스럽게 열리는 느낌을 받을 수 있습니다. 운문혈과 함께 사용하면 좋은 혈자리로는 폐 기능을 직접적으로 강화하는 중부혈, 면역력을 올려 감기를 예방하는 합곡, 그리고 염증을 가라앉히고 피부나 호흡기 문제를 개선하는 곡지가 자주 활용됩니다. 더불어 배즙이나 연근처럼 폐를 촉촉하게 하는 음식, 생강과 대추처럼 폐를 따뜻하게 보호하는 식재료를 함께 섭취하면 전통적으로 더 큰 효과를 얻는 것으로 알려져 있습니다. 사상의학적으로 보았을 때 태양인에게는 폐열을 줄이고 기침을 가라앉히는 데 도움이 되고, 태음인에게는 약한 폐 기능을 보완해 가슴 답답함을 완화하는 역할을 합니다. 소양인은 열이 잘 오르는 체질이기 때문에 호흡기 안정에 도움이 되며, 소음인은 폐 기운이 약하기 때문에 운문혈 자극과 따뜻한 음식이 면역력 강화에 좋습니다. 운문혈은 호흡기, 흉부, 어깨 전면부가 뻐근하거나 답답할 때 누구나 쉽게 활용할 수 있는 실용적인 혈자리입니다.